កម្ពុជានៅមិនយូរប្រហែលទៀតទេយួនកុម្មុយនីនឹងចិនក្រហមប្រកាសជានឹងលេបយកកម្ពុជាធ្វើជារបស់ពួកវាតាំងពីនេះមិនខានខ្ញុំបានស្ដាប់នាទីនេះពីនេះពីនោះរបស់លោកនាយកវិទ្យុផ្នែកពិភពលោកដែលបានលើកយកចំណាប់អារម្មណ៍របស់អ្នកគ្រូម្នាក់ដែលបានខំដាស់អឿនបងប្អូនជនរួមជាតិខ្មែរកាលពីថ្ងៃទី18កញ្ញាកន្លងទៅសូមឲ្យជនរួមជាតិខ្មែរនៅក្នុងប្រទេសនាំគ្នាបះឡើងប្រឆាំងនឹងរបបផ្ដាច់ការដ៏មហាព្រៃផ្សៃរបស់របបដេលឆាហ៊ុនសែនដែលបានបើកដៃឲ្យនិគមជនយួនហូចូលមករស់នៅខុសច្បាប់នៅក្នុងប្រទេសកម្ពុជាយើងវិស័យនៃទឹកបាក់ត្រលប់ហើយលើពីនេះអ្នកគ្រូក៏បានបង្ហាញពីពួកបិសាចចិនក្រហមក៏ព្យាយាមវាយសម្រុកចូលមកវៀតទីតាំងនៅកន្លែងសំខាន់សំខាន់នៅក្នុងប្រជាណាចក្រកម្ពុជាយើងដូចជានៅក្នុងរាជធានីភ្នំពេញនៅខេត្តកំពង់សោមមានក្រុងព្រះសីហនុនិងខេត្តកោះកុងដែលរដ្ឋាភិបាលដេរីឆានហ៊ុនសែនបើកដៃឲ្យពួកម៉ាហ្វៀចិនមកកាងបំពេញនៅលើទឹកដីក្នុងខេត្តនិងបំពេញលើទឹកដីដែលជាកម្មសិទ្ធិរបស់ប្រជាពលរដ្ឋខ្មែរដែលបានកាន់កាប់តពីដូនតាមកម្ល៉េះហើយដំណោះនេះបកកាន់អំណាចមិនបានដោះស្រាយជូនប្រជាពលរដ្ឋដែលរងគ្រោះដោយអយុត្តិធម៌ទាំងអស់នោះឡើយគឺគេបែរជាដេញប្រជាពលរដ្ឋទាំងឡាយនោះឲ្យចេញពីដីគេដូនតាទៅវិញតើមានអ្វីទៀតដែលសាហាវជាងនេះទេអោបងប្អូនរួមជាតិខ្មែរយើងហើយបងប្អូនចិត្តពីលានណាដែលត្រូវរដ្ឋាភិបាលនារីឆានហ៊ុនសែនគៀបសង្កត់ដល់សាហាវមានការរឹបអូសដីធ្លីនិងជំពាក់ប្រាក់ធនាគារដោយបងប្អូនមានចំណេះដឹងតិចតួចពីការខ្ចីបុលប្រាក់ធនាគារបានខ្លាយជាបំណុលវាន់ករោគអង្វៃមកសងធនាគារមិនបានហើយរដ្ឋាភិបាលនារីឆានហ៊ុនសែនមិនបានជួយបងប្អូនទេគេបែរជាត្រូវរើជាមួយធនាគារទុកឱ្យបងប្អូនរស់ក្នុងបំណុលតាមយថាកម្មរបស់បងប្អូននោះឯងហេតុនេះទើបយើងឃើញបងប្អូនប្រជាពលរដ្ឋខ្មែរខំត្រដររោគផ្លូវរស់គឺត្រូវបង្ខំចិត្តធ្វើចំណាកស្រុកទៅលក់ពលកម្មនៅប្រទេសជិតខាងពិសេសប្រទេសសៀមដែលមានចំនួនច្រើនគួរឱ្យយើងភ័យព្រួយពីវាសនាអនាគតរបស់មាតុភូមិរបស់យើងខ្លាំងណាស់នៅក្នុងចំណុចនេះដែរមានអ្នកខ្លះបាននិយាយលេងថាឥឡូវនេះចាស់ចាស់ខ្មែរមានកូនខ្ចីនេះពុំមែនជារឿងលេងសើចនោះទេគឺជាសោកនាដកម្មមួយដែលរបបដេកឆាហ៊ុនសែនបានផ្លន់អំណាចពីគណៈបកជាតិនិយមពិតប្រាកដយកមកដឹកនាំតាមមហិច្ឆតានៃគំនិតដល់សែនថោកទៀតអវិជ្ជារបស់ខ្លួនគឺបានអំណាចហើយតែគ្មានចំណេះដឹងក្នុងការកសាងប្រទេសជាតិឲ្យដើរទៅទាន់ការវិវត្តរបស់ពិភពលោកទំនើបនៅក្នុងសម័យវិទ្យាសាស្ត្រជឿនលឿននេះតទៅសោះការធ្វើស្រែចម្ការច្បារដំណាំគ្មានប្រព័ន្ធធារាសាស្ត្រត្រឹមត្រូវគឺទុកបណ្ដោយឲ្យកសិករធ្វើស្រែចម្ការតាមរបៀបបុរាណដដែលដដែលគឺធ្វើស្រែប្រវាស់នឹងនេះមិនក៏មិនបើកភ្នែកមើលប្រទេសសៀមដែលគេនៅជាប់នឹងយើងផងតើសៀមគេធ្វើមិនបានជាគេជឿនលឿនខ្លាំងម្ល៉េះនេះបើប្រៀបធៀបទៅនឹងរបបអាវខ្មៅឃើញថាអន់ជាងពលពតទៅទៀតតែដែលរបបដេរឆាននេះពូកែគឺយើងឃើញពូកែតែខាងកັບបំផ្លាញព្រីឈើលក់ទៅឲ្យចិននិងយួនគឺបានធ្វើឲ្យខូចខាតប្រព័ន្ធអេកូឡូស៊ីស្លៀងមិនទៀងទាត់តាមការរដូវទៅវិញលើសពីនេះពួកដេរឆានពូកែតែខាងលួចប្លន់ទុនធានធម្មជាតិសពសារពើមានរ៉ែសពយ៉ាងដែលខ្ញុំ
ึ่งบองโอนรวมชีดบานคืนจอดในเจรียงเราไงนกนงปฏิยุนิสรับตามการอัมพิวนีระบอนแหน่ครูแต่บานมังหายตามระโลกสำเร็จในบิชุกไม้ที่ผมรู้รู้หมายนี่สมบองโอนรวมชีดยกเจ็ดตุกดักเฮยเตรริพิจารณาของมือกาได้ไปเชียร์ปลอดไม่เจตนาของนิรุตเชิงที่ปฏิหายตัวโรคโลกกุลกรรมในปฏิจิตทางนี้มันจีการละอ้อสำหรับอนาคตในเมตตากรรมเชียร์ในยืนถึงออกเหนียมีอนาคตนิสตอแต่สักผู้ใบสายผู้อัมโบที่เป็นคือผู้มนุษย์สมัยสอในตั้งเมียนในเรื่องพระเอกมีปูจีเบเชนกุเรไทยละได้มีจริตลุบลุนเชื่อมเพี้ยนลือเนตต์ได้มีจริตคล้ายที่ผู้มนุษย์ได้เลิกนองกรมวยดัดแปลงคือจีปูอัมบูขมายมนได้มีสมบูรณ์ขมายสลายเอาแต่สมบูรณ์สลายบายได้มีจิตหล่อและใจสมัครสองนั่งมันเต้าเจ๊บังการตมโนนึงเนี่ยจิตขางมาเป็นสมบูรณ์ของพี่จ้อละคณะนิฮายได้ที่มูลให้มุ่ยผู้เอาจนจิตมายืมแจกแต่บ่อถอยมันเตยแจกวีบ่อเอาคลั่งคลาตื่นเลยกูสตรีระบอกยืมซะได้ที่ให้ผู้เอาขมายบัดมองตึกในระทมเทงตัวเซียนตัวเลียวหนึ่งยวนมาสมบัติไปจอไว้ไอ้เล่านี่ยืมบางคืนพระจอมพนัยฮายบ่อปูนขมายได้จูบหนึ่งปัญหาฉุนแปะประกันเทียวหวานก้อรวมซ้ำหนึ่งระบอบเดริชาลนแสนถูกบาปมุ่ยจวนเตี้ยก็น้อมเพียสำรับซ้ำปรีงจะเจงจีปฏิกรรมนัดดำไว้รอบรวบปรังการเลยนี่ขยมมันบรรทุกบอมโอนสีขยมเต้าแต่บรรทุกระบอบเดริชาลนแสนกับไงนิทาบ่าวเวียดดังครูนเวียดเวียดขยมตมัดตะเพียบดักน้อมปฏิเสธมาได้หลายก็เวียดเอาแต่กลายเงินนิลก้างมันเอาแหน่เงินตมัดตะเพียบที่จูมกดักนอมมาดองวินเตอร์นี่เชี่ยครุกายจังไรระบบเนตากรรมปิจิยืงได้เมียนมีดักนอมจีเจ้าปรีดูเชี่ยบันล่ำยกมุกเนตีเจเนี่ยสนาสมกาประเพียนตุดอเนมินตุแต่ขนงจิบัตรทัตธรรมนุยในบริจีนจักกรรมปิจิบานใจถานิยุรัฐมนตรีมีมุกเนตีจินาสนาสมการเลือกเลงตู้เอาเนี่ยตู้นามันเนตีคือมุกเนตีเลือกเลงตู้นิชีพแต่กิจบอกแปรมาสัตคือมีตาแปรมาสัตมืออ่องไอ้แต่ตู้มุกเนตีเลือกเลงตู้เอาเนี่ยมีตู้นามวยนุกบ้านจะได้ขาดมันจำบักนิยุรัฐมนตรีสนาสมเลยนี่บัญชีเอาคืนถ้าเดริชานแสนมันลำคลื่นถ้าเมียนตาในยุรัฐมนตรีเติบเมียนสถิสิงเงสนาสมเอาสนาเลือกไหนตู้โดยแดนบุคคลนี้บานในยีกว่าเขาถ้าน้องปัญหานี่แหละลูกมันดึกล้างมองให้ประมาณอ้างดาวเชิงมุกถาคนแฟนก็เหาะคือรุมลบเลยฉบับประพาธรรมนุนปิ้งมุกแต่มานอเยรูมกวิญเดริชานอนตานิวิจิเดริชานมกบพลายเมดากรรมปิเชยืงรอเคลียออดอลนก็ได้บินเนหนึ่งคละตัวเลือกได้กรมขบัดเชียดในตระกูลหุ่นโปรมแต่งปะปัวเวียหนึ่งผู้เชียนเปี้ยนมรติยวนหนึ่งจันนี่เองดูชไงปัญหาดอกสายคือทัดเราเลือกกำลังสั้นกี้ระบบบอมอุ่นรวมเชียดทำให้ต้องออกคะแนนในจำลองบางยืนนำคะแนนเข้ากลางต้องออกคะแนนแล้วน้องเปลี่ยนแต่มุ้ยผู้ตระโกนนี่
วียนึงมันเฮียนพูดเอาไว้อยู่ลายขยมเชี่ยมาจ้างนิติขมายกระหลังส้มจุ่มเรียบมองพงศากาลขยมเนื้อเชี่ยสะสลานั่งชีพครูบังเรียนก็ทลอบจูรุ่มทั่วปาตกรรมไปช่างนั่งระบอบดิมุนได้เหมือนกรุบสถิปัจจัยประหลาดมาอย่างใดมุ่ยเพียรสมบองโอนจองชันถาสถิเสรีเพียรเหมือนแมนบานมองสู้สู้ได้เหมือนใบบงหูเชี่ยนุกสลายมุ่ยเพียรก็สมบองพ่อบองโอนได้เพียรล้วนตุลโลพลกรรมนู่ปฏิเสียมบ่อาមានផ្លូវរកដោះស្រាយបញ្ហាជីវិតបាននៅក្នុងប្រទេសយើងក៏គួរនាំគ្នាវិលត្រឡប់មកស្រុកកំណើតយើងវិញព្រោះបើយើងមកនៅការពារដីភូមិយើងពួកយួននឹងចិនមិនអាចមករំលោភយកដីយើងបានដែរងើបឡើងតស៊ូបងប្អូនការពារមាតាកម្ពុជារបស់យើងឲ្យបានគង់វង្សតទៅទៀតសូមបងប្អូនចងចាំនៅកតិបណ្ឌិតមួយវគ្គថាសុខចិត្តស្លាប់ខ្លួនតែកុំឲ្យស្លាប់ទៀតទីកន្លែងដែលវិជ្ជាខ្មែរពិភពលោកទីក្រុងប្រាសាទខ្ញុំជួបជាមួយនឹងមិត្តភ័ក្តិតាមរយៈប្រព័ន្ធឆាតនៃបណ្ដាញសង្គមថ្ងៃនេះក្រោយសួរសុខទុក្ខគ្នារួចសំណួរបន្តមកគឺស្ថានភាពនយោបាយប្រទេសជាតិឥឡូវវាយ៉ាងណាដែរហើយបាទគិតទូខ្ញុំថាមានផ្លូវអាខ្វាងវានឹងប្រកាច់ស្លាប់នៅឆ្នាំនេះដែរឬទេខ្ញុំក៏បានតែហាមិត្តរបស់ខ្ញុំកុំឲ្យប្រមាថជីវិតអ្នកដទៃតែអាពួកម៉ាក់ដែលស្គាល់គ្នាមកតាំងតពីនៅក្រុមស្កូលែរីសុទ្ធឬក្រុមសុទ្ធខេត្តបាត់ដំបងវាទ្រីក្បាលបាទមែនតែខ្ញុំមើលមិនឃើញទេថាវាគ្រវីក្បាលគឺខ្ញុំស្មានតែប៉ុណ្ណោះព្រោះវាឆ្លើយថាអាខិនជាយួនរូបនេះវាមនុស្សឯណាវាគឺជាដេរិឆានខ្មែរគេហៅវាថាដេរិឆានរាល់តែគ្នាទៅហើយណាខ្ញុំប្រាប់អាខ្លាដែលផ្ទះវានៅក្រៅគុកក្រុងបាត់ដំបងថាតាមតបានឃើញរូបនឹងឮសំឡេងវាតាំងពីហ៊ុនសែនទៅនិយាយនៅឯមហាសន្និបាតអង្គការសហវិជាជាតិនៃបុរីញូវយ៉កនោះមកអានេះនៅបានមិនយូរទៀតទេបើមិនប្រកាច់ស្លាប់ក៏ដាច់សរសៃឈាមក្នុងខួរក្បាលក្លាយទៅជាមនុស្សពិការក្នុងមិនប្រមាណខែមុនដាច់ឆ្នាំចោលនេះហើយអាខ្លាខ្ញុំវាតាំងនៅមិនប្រមាណខែទៀតតាឥឡូវនេះក៏ពាក់កណ្ដាលខែតុលាទៅហើយណាខ្ញុំប្រាប់ថាកុំភ្លេចតែឆ្នាំចោលអស់មិនឡាយរហូតដល់ខែមេសាឆ្នាំ2019ឯណោះដូច្នេះយើងត្រូវនៅរងចាំមួយស្របក់ធំទៀតមុននឹងឃើញថាបាត់ជាកលនេះឆាប់ឆាប់ឬក៏ខុសស្រឡះទីនោះជម្រាបតាមត្រង់ខ្ញុំក៏មើលឃើញដូចលោកនាងដែរថាហ៊ុនសែនគឺជាមនុស្សយន្តវាលែងមានអារម្មណ៍ដូចមនុស្សម្នាធម្មតាយើងទៀតហើយបាទបងស្រីដែលខ្ញុំគោរពរាប់អានដោយបងបង្កើតនៅញូវយ៉កម្នាក់បានប្រាប់ខ្ញុំថាមួយជីវិតដែលចេះធ្វើបាតុកម្មនេះមិនដែលសប្បាយដូចកាលពីថ្ងៃសុក្រថ្ងៃសៅរ៍28 29កញ្ញាកន្លងទៅនេះហើយដែលអាខ្វាងវាទៅថ្លែងកុហកពិភពលោកនៅក្នុងឱកាសមហាសន្និបាតអង្គការសហវិជាជីវៈលើកទី73នោះបងស្រីប្រាប់ខ្ញុំបណ្ដាក្អកឃុំឃុំបណ្ដាអំពីការសប្បាយរីករាយដែលបានទៅជាអាខ្វាងនិងជាពិសេសពួកស៊ីឈ្នួលស្វាគមន៍វាដែលបងប្រាប់ថាសត្វតែជនជាតិបរទេសមានចិនមានអ៊ីស្លាមដែលមិនចេះខ្មែរមួយម៉ាត់គេជួលហើយទៅលើករូបថតអាខ្វាងនឹងបដាស្វាគមន៍អនុរដ្ឋមន្ត្រីចៅដែលចេញមកពីការបោះឆ្នោតខាងក្រៅខាងក្រមប្រូហ៊ុនសែនដែលប៉ូលីសបានយករនាំងដែកមកខាំងឲ្យនៅម្នាក់ត្រាយមកខាងផ្លូវមានគ្នានៅថ្ងៃដំបូងតែប្រមាណ50-60នាក់ប៉ុណ្ណោះហើយក៏មានតែអាខ្មែរមេព្រុសមកពីសង្កាត់លីនត្រង់លោរដ្ឋ
មាសាឈូសេតតែម្នាក់ប៉ុណ្ណោះដែរដែលចេះខ្មែរមានប៊ុលហនឬអូខូសណាស្រាប់ស្រែកជេរលោកសំរងស៊ីថាជាជនក្បត់ជាតិហើយបងប្រាប់ថាខាងដែលជ្រោមជ្រែងអាខ្វាងមានគ្នាតិចមិនដល់100នាក់ទេតែពួកបាតុករខ្មែរអ្នកស្នេហាជាតិមានគ្នាច្រើនកុះកមិនតិចជាង3ប៉ុណ្ណាឡើយគឺកកកុញតាំងតពីក្បាលស្នល់រហូតដល់ចុងស្នល់នៅមុខអង្គការសហប្រជាជាតិនៅប្រទេសញូវយ៉កមានប៉ូលីសឈរញញឹមនៅរាំងកណ្ដាលរវាងក្រុមទាំងពីរដែលបដូរគ្នាជេរប្រតិកដាក់បណ្ដាតាគ្នាយ៉ាងចាស់មាត់បាតុករបាតុករនីចាស់ចាស់ដែលអង្គុយកៅអីកង់ទៅចូលរួមបានស្រែកជេរអាខ្មែរស៊ីពេពីលីនហើយក៏ស្រែកហៅខាងអ្នកគ្រប់គ្រងអានរកខ្វាងឲ្យឆ្លងថ្នល់មកវាយគ្នាឃើញពួកអញចាស់ស្មានថាអញមិនហ៊ានវាយនឹងពួកឯងឬពួកគាត់ស្រែកប្រកាសណាមានការជេរម៉ែជេរឪគ្នាយ៉ាងក្តៅក្គុកទៀតផងក្រោយពីជេរពួកស៊ីឈ្នួលមកស្វាគមន៍អាខ្វាងនៅមុខអង្គការសហប្រជាជាតិរួចក្រុមបាតុករបាតុករីនីនារីក្លាហានក៏នាំគ្នាធ្វើដំណើរទៅបន្តជេរប្រតិកដាក់បណ្ដាសាប្រែភ្នែកទូលដល់សន្តាគមន៍របស់វាទៀតសុថាមានបានឃើញមុខខ្មៅប៉ែរបស់អាយ៉ាងไรអតីតជាតិកោខ្មែរក្រហមឈ្មោះហ៊ុនសែននេះនៅពេលវាមកក្រុងញូវយ៉កដែរឬទេអ្នកបងប្រាប់ថាវាគិតមុខវាមិនព្រមជួបបាតុករខ្មែរយើងទេហើយវាក៏អត់ហ៊ានទៅណាមកណាដែរព្រោះគេគូសដីឲ្យវាដែរចំណាស់ថាបានកន្លងផុតទៅហើយពីថ្ងៃមហាបាតុកម្មមហាជោគជ័យរបស់ខ្មែរនៅអាមេរិកលើកនេះតែអ្នកបងក៏នៅតែក្អកឃុំឃុំមិនស្បើយអ្នកបងស្បប្រាប់ខ្ញុំថាប្រហែលជាបាបហើយមើលទៅដល់រៀនជេអាចរិះគន់ខ្វាងតាមខ្ញុំនោះហើយខ្ញុំជំរាបកថាខ្ញុំក៏ក្អកអស់ចិត្តមួយខែផងដែរមិនគ្រុនមិនក្រៅខ្លួនមិនឈឺក្បាលវិលមុខអ្វីទាំងអស់តែខ្ញុំក៏ក្អកឃុំឃុំតាំងតពីថ្ងៃ14កញ្ញាបន្ទាប់ពីជាភ្ជាប់សង្ឃរាហ្វ្លរិនសបានបោកបក់មកលើរែងគោទៅតែប៉ាងដំបូលអស់មួយផ្ទាំងនោះបាទខ្ញុំទៅតែនឹងបាត់ក្អកដោយផឹកថ្នាំរ៉ូប៊ីតាសិន12ម៉ោង12ហើយមែនទេអ្នកណាគេប្រាប់ឲ្យខ្ញុំផឹកស្អីខ្ញុំប្រកាសថាផឹកតាមនឹងអស់មិនថាខ្ញីទឹកខ្មុំក្រូចឆ្មាបាទខ្ញុំសាកមកហើយរហូតដល់ខ្លែងញោលេទឹកខ្មុំត្រាំក្នុងអាកាសហៅស្រាសវត្តការនឹងក៏ស្រាប់ដែរអលូននេះទីមេត្រីម្សិលមិញនេះខ្ញុំបានឆ្លើយតបទៅនឹងសំណូមពរដែលលោកលឹមសេងបានបង្ហោះលើទំព័រ Facebook ស្ដីពីសេចក្តីសម្រាប់ Jet HR 5754 របស់ PM ខ្ញុំបានអធិប្បាយថាច្បាប់ស្ដីពីលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាឆ្នាំ2018នេះនៅមិនទាន់បានទទួលការអនុម័តពីព្រឹទ្ធសភានៅឡើយទេធ្វើបាសភាតំណាងរាស្ត្របានបោះឆ្នោតគ្រប់គ្រងជាស្រេចទៅហើយកាលពីថ្ងៃទី25កក្កដា2018ដូច្នេះសហរដ្ឋអាមេរិកនៅមិនទាន់ដាក់ទណ្ឌកម្មលើកម្ពុជាដោយការបដិសេធមិនចេញទិដ្ឋាការឲ្យពួកមេដឹកនាំចូលមកចិនដីសហរដ្ឋអាមេរិកនឹងឲ្យចាត់យកវិធានការបង្កកទ្រព្យសម្បត្តិរបស់ពួកមេដឹកនាំក្នុងក្រុមគ្រួសារនោះនៅឡើយទេក៏ប៉ុន្តែសន្មតថា HR 5754បានត្រូវអនុម័តរួចហើយហើយក៏សញ្ញាដោយលោកប្រធានាធិបតី Donald Trump ឲ្យខ្លាយជាច្បាប់ចូលជាធរមានក៏អាខ្វាងនឹងកូនវាដែលជាសមាជិកគណៈប្រតិភូរដ្ឋាភិបាលខ្មែរអាចមកចិនទឹកដីអាមេរិកបានដែរតែនឹងត្រូវគេគូសដីឲ្យដាល់គឺមកចិនដីអាមេរិកបានត្រឹមតែនៅញូវយ៉កតែប៉ុណ្ណោះប្រទីស្ដីការអង្គការសហប្រជាជាតិនៅក្នុងក្រុងនេះហើយអាខ្វាងនិងអាខ្នែតឬអ្នកណាផ្សេងទៀតដែលជាសមាជិកគណៈប្រតិភូកម្ពុជាមកចូលរួមមហាសន្និបាតអង្គការសហប្រជាជាតិក៏នឹងមានសិទ្ធិអង្គការអាមេរិកពីសន្តិការមកពីស្នាក់អង្គការសហប្រជាជាតិនិងពីអង្គការសហប្រជាជាតិទៅសន្តិការវិញតែប៉ុណ្ណោះយ៉ាងណាក៏ដោយស
สหรัฐอเมริกาบานจัดวิธีนาการดักตันกรรมรู้จะหายคือการตีคายมิถุนาตรวจสวงให้ได้เงินวัตถุสหรัฐอเมริกาบานประกาศเกณฑ์หนึ่งเฟอร์โตอากันทอดหิ้งบุญเฮียงในดิจิทัลกององค์กรระบบหุ่นแสนปีบัตรบานประพฤติอำเภอรุมโลกสุดมนุษย์อย่างคนโคลตเลิศกระเจี๊ยบปรัตกัมพูชีบางสกเลธาประเจี๊ยบปรัตอเมริกันโดฮามันเอาทุกการโรซีจมวยหนึ่งหิ้งบุญเฮียงหายทรัพย์สมบัติเนี่ยได้หิ้งบุญเฮียงเมียนในครองสารดำเล็กก่อนเธอบังก่อหามดอกยกตัวปราบได้แอดพอลได้กระทรวงให้แรงในวัฏจักรวิทยาการตรงนี้รวมเมียนการดาวกององค์กรระบาดคว้างจีนแม่เจนมุกมองกราบขณะปะประชังรับมันอ่ะเป็นตายในชั้นปีก่อนดับผลปีดับผลใบประมาทเสคือเกรับตั้งดับปีกาดักรมองกระดังอันนี้แต่ปนหนึ่งกาคุบกระบายตัวเลื้อปลาตัวก่อแนวมุกอาเกียอาจจะรับสุพีกาปีชั้นปันบุญร้อยกาสับผลปีดับบรรดาเอาสลับมนุษย์ดับผลมวยเนี่ยหนึ่งรบบุญเทียงร้อยเนี่ยเจียนโอแต่ก่อนหน้า global witness หนึ่ง human rights watchกบาลสนาชมวบวกเมติฮินกุมรอกุมรอกทอมทอมต่อปีเนี้ยแต่กันโตรัฐบาลหุ่นแสงก็โดยจีปุกอกงาทอมทอมเกะเกะแต่จิตนัดไอ้เมียนบ้านดอยสาอำเภอไพรกาปุกรุยระบบหุ่นแสงไอ้รัฐบาลโลกโดนัลด์ทรัมป์ดักต้นละกันเวียพองได้รายการบอชนาวดากราเกจัดตกทาแรงคลายมันครุบตึกจะตุเต๋อการตีคายกับกระดาษทางกระทรวงกาบอร์เตอเมริกก็บานประกาศทาเกนึงปุ่งรีกาทเวอร์ตอนการโพลตูดคือมันเจ๊งวีซ่าเอาเหมือนใครนึงบกวนการบัญชีนะได้เกจือท่านเอาปีกร้ายการบมเพลย์อัมพลาและที่ประเทศใต้เอากัมพูชีและนำเปลี่ยนกระทรวงกาบอร์เตอเมริกกาตีคายเสหาก็บานแรงค่ะอเมริกาตุกกับบอชนาทไงมาเผยบุญบุญกับกระดาปีปอนดับผมใบนี้ถ้ามินจำเต้าหนึ่งมินเสรีมินจะติดขวากาปงริบมรามหามเจงติดทักกาอ้อยจังเนะนกน้องหนึ่งกราวรัฐาบิบาลกัมพูชีดัดทัดนาวปีกร้อยสักการมาเพียรประชาลัทธิประเจริตไตนาลิกโลกัวกลับสมเกลบมพดดักการหลังหายดันน้ำตัดดอกกาบอชนาทดาวปูปิงตัดดอกกับหอนี้ไอ้ขนมกระนั้นครับกรมตรวจสารบวชจนจังอนุก็หนึ่งเท้าได้เอาทัดเอากรามบ่มรามหามโจสารกำลังทองได้ยังเคยท้าวิทยาการเพื่อตัวรัฐบาลชาวปรีดรบหุ่นแสนเราเหมือนตันข้างคลาตามการจองบ้านรบขม้าเนี่ยเชี่ยจังไรหลายเต้ประกันนะจำนัดการรบกระทรวงกาบอร์เต้หน่วยนี้ไปไอ้ตัวเลือการดาร์อเมริกเมียนชักปิเซมุติดสำหรับจัดการหนึ่งจนบอร์เต้ได้กีจัดตุกท่าลูกของเต้าของกาบมปิ้นสิบมนุษย์หรือเมียนสกามาเพียบเปียปันหนึ่งอำเภอปุกระลุยคลังคลาดาบานโจเจทอร์เมียนแต่หายในชั้นปีปันดับประมุยกลายได้โลกประเทศในตุบได้บราโอบามาบานโจฮัตเลคามุ่นหนึ่งโจเจนปีดำไนฉบับนี้มีชื่อว่าฉบับนักนิสกีพิพุโลกบ่า Global Magnitsky Act อเมริกาไอ้ปลายฉบับนี้ละโตเพื่ออาจังไรคว้างไปหน้าของบาลโลกประเทศในทิศใดโดนัลด์ทรัมป์บานประกาศกำโตรฉบับนี้การติดขายเมษาสามปีเป็นแบบของปีไอ้เนลคายสนูชนำตัวแดงโลกบาลบรรจงบรรจีเรเนียมชนบอร์เตจำนวนตบบุญเนี้ยแต่เปรียบปันของเพิ่มโลกสิทธิ์มนุษย์หรือก็ปุกระลุยหวยสไตล์นะแต่ขนมจังน้ำดับบุญเนี่ยนู้นมันเมียนชั่วหักคว้างเมียนแต่พวกเมย์ดักน้ำหรือพวกองค์ญาเนี่ยเมียนจีนเจียดกัมบีกองโกพูเมียอุซเบกิสถานกัวเตมาลารัสเซียนั่นเจนจะดามอย่างน่ากระดาษในชั้นนี้ก็เมียนอาสันทัดหิ้งบุญเฮียงมวยเทียดแต่กิการตื่นอายาคว้างดังครุ่นท่าเวนรบบเวียนึ่งหมอกดอลหมอกไข่หนามวยอารมณ์นี้นี่จะจีเมตรีการปิยุบมาสมัยเพียงหนึ่งอายคือการบางอย่างกลับเสียงโปรเมียนชกายปีภูมิจิตข้างหรืออายังเจียชกายอัดมาจากการเตรจำนวนปี
ធំធំបាទខ្ពស់ស្មើជាងកេះមនុស្សអាមួយនោះរោមសស្គោះមើលពីចម្ងាយគឺដូចឆ្កែខ្មោចបានចូលមកអុកឡុកក្នុងបរិវេណបរិយាកោយើងទៀតគឺវាអាចនឹងមករកស៊ីមករកចំណីឬក៏វាចាប់មេបាទចង់ចិនមេឬស្អីយ៉ាងណានោះព្រោះថាយើងមានឆ្កែញីមួយក្បាលតែវាក៏ចាស់ណាស់ទៅហើយយ៉ាងណាក៏ដោយមីពពីលបាទបានព្រួយយ៉ាងខ្លាំងនៅម៉ោងប្រមាណជា2រំលងអាត្រៀតហើយនឹងមានឮសំឡេងខំគ្នាផងសំក៏ស្ទុះរត់ចេញទៅស្រែកប្រាប់សុភ័ក្រឲ្យយកកំភ្លើងអាកាសរបស់លោកតាមខាន់ចេញមកផងពេលបើកទ្វារមើលមកក្រៅខ្ញុំឃើញឆ្កែធំធំ2កំពុងតែចោមរោមខំមីពពីលខ្ញុំក៏ស្រែកយ៉ាងខ្លាំងហើយយកដៃផ្ទះជញ្ជាំងផ្ទះផាំងផាំងផាំងធ្វើឲ្យឆ្កែព្រៃទាំងពីរហ្នឹងភ្ញាក់ផ្អើលរត់ទៅខាងក្រៅទៅខាងរោងពិធីបុណ្យដែលពេលនោះយើងបានប្រើជាកន្លែងចតរថយន្តមួយសុភ័ក្រជាមួយនឹងកំភ្លើងអាកាសបត់រថទៅស្ទាក់វាពីទ្វារខាងទៀតគេប្រាប់ថាគេបានតម្រង់កំភ្លើងត្រូវហើយតែមិនហ៊ានបាញ់ព្រោះខ្លាចត្រូវកញ្ចក់ឡានរបស់ខ្ញុំរួចហើយគេក៏ដេញវាទៅខាងក្រៅព្រមទាំងបាញ់មួយគ្រាប់ត្រូវដីបែកផ្កាភ្លើងព្រៀតក្នុងចិត្តទៅនឹកភ័យខ្លាចក្រាប់កំភ្លើងហួសទៅត្រូវធុងសាំងប្រាក់តើដែលចតនៅក្បែរនោះអាចនឹងផ្ទុះឆេះបានឆ្កែវាជំនាញផ្លូវរត់ចូលទៅក្នុងដបស្មៅខ្វះហើយវាក្បែរទីស្នាក់ការយើងនោះសុភ័ក្របានបាញ់ព្រាវព្រាវពីរបីគ្រាប់ទៀតភូមភូមភូមគេប្រាប់ថាគេរត់តាមមិនទាន់ព្រោះស្បែកជើងស្ទាត់វាចាប់ភក់ដោយសារដីនៅទីនោះវាសើមពីភ្លៀងពីខែមុនបាទឆ្កែឥតម្ចាស់ទាំងអស់នេះចូលមករំខានរឿងអង្គរយើងច្រើនដងហើយតាំងតពីខ្ញុំហៅពួក Animal Control មកយកកូនឆ្កែហើយនឹងមេឆ្កែទៅអស់ទាំងអស់9ក្បាលបើវាច្រើនពេកទុកមិនបានយើងទុកតែមួយនេះពពាលដែលវាឆ្លាតខាងពីនឹងមកឆ្កែខាងក្រៅវាចេះតែចូលមកអុកឡុកបាទយ៉ាងណាក៏ដោយការដែលយើងបានបាញ់ដាក់វាអញ្ចឹងច្រើនដងវាខ្លាចដែរបាទរត់អស់ហើយខាង Animal Control គេក៏បានប្រាប់ថាមនុស្សផងគេវាតិចគេមិនមានធនធានមនុស្សគ្រប់គ្រាន់ដូច្នេះគេសុំឲ្យយើងបាញ់សម្រាប់ចោលតែម្ដងទៅឆ្កែដែលចូលមកអុកឡុកនឹងបាទខ្ញុំបានប្រាប់សុភ័ក្រហើយលើនេះឲ្យតម្រង់ត្រូវវាតម្រង់ទៅព្រោះរដងបាញ់ទៅខ្ជិចដីបាទបាទយប់នេះដូចស្ងាត់សុភ័ក្របានដេកបានពួនខ្លះពីយប់មុនមុនឃើញដាយាមកាមទៅព្រឺបាទបាទនិយាយពីបរិយអង្គរម្សិលមិញនេះខ្ញុំបានទទួលទូរស័ព្ទជាច្រើនគឺច្រើនខុសផ្លៃពីសពមួយដងមួយចំនួនគឺបានទទួលពីសមាជិកបរិយអង្គរដែលបារម្ភពីស្ថានភាពរបស់គម្រោងជាពិសេសក្រោយដែលខ្ញុំបានត្អូញត្អែរពីកង្វះការគ្រប់គ្រងដោយសមាជិកបាទនៅថ្ងៃសៅរ៍ទី20តុលាខាងមុខនេះគឺចុងសប្តាហ៍នេះយើងក៏នឹងជួបប្រជុំគ្នានៅឯ Charlotte នៅហាងរបស់លោកថាច័ន្ទធីចាប់ពីម៉ោង11ព្រឹកតទៅបាទលោកអ្នកនាងដែលជាសមាជិកបរិយអង្គរនៅ Charlotte បាទប្រាថ្នាចង់ចូលរួមស្ដាប់សូមអញ្ជើញបាទសមាជិកដែលបានឮខ្ញុំនិយាយពីការលក់ដីបរិយអង្គរយកលុយមកចែកគ្នានិងការស្វត់ក្នុងចិត្តមិននឹកស្មានថាស្ថានភាពវានឹងយ៉ាប់យ៉ឺនដល់ថ្នាក់នេះចង់សូមបញ្ជាក់ថាខ្ញុំលើកយកមកជម្រាបរឿងនេះតែតែជា option ជាជំរើសមួយតែប៉ុណ្ណោះតើបើបងប្អូនជាសមាជិកដែលរួមគ្នាហើយមានភាគហ៊ុនដល់ទៅ740ហ៊ុននោះលែងចង់បានគម្រោងនេះហើយលែងចាំត្រូវហើយវាក៏មិនជាបញ្ហាអ្វីទេគឺយើងអាចលក់ដីនឹងយកលុយមកចែកគ្នាតាមចំនួនដើមទុនដែលម្នាក់ម្នាក់បានចំណាយគិតជាភាគរយទៅបាទមានបានសេចក្តីថាខ្ញុំបានសម្រេចចិត្តថាត្រូវតែលក់ដីនោះទេដីជាង100ហិកតាបន្តិចបន្តួចនេះមិនជាដីធំទូលាយហួសហេតុទេតែក៏ចាត់ទុកថាទូលំទូលាយក្រណបាលបើចេះកាប់ឆ្កាឲ្យស្អាតបាទដីនេះវាមិនផ្អូមមិនស្អុយឡើយយើងទុកចោលកាន់តែយូរតម្លៃវាសូកាន់តែកើនឡើងព្រោះជាដោយសារអតិផរណានោះក៏ដែរចុះ
ยังคิดถ้าลงเงินนี้ยังจะสมาชิกดับบานจำนายพระปีมือปันใบโรยดอลลาร์หลังเต๋าจะมาเจ็ดได้พระดาวบานมันละตุนเลยนี่ให้เพราะตุกเจ้ามันไตเกียงบุญปรางชนำให้หนุ่มเต๋แต่มาตุกเจ้าเลยจังเต๋าจำสมเทียนีถาเวียนหนึ่งเวียนดำไล่เราอนาคตบ่าหนุ่มเต๋อนาคตยังให้นะก็เชื่อดำไล่เขาเจ็ดได้ฉันเชื่อท่าสมาชิกเพียชราญเพื่อแต่พิจารณาอ่อนได้เพราะมันเซลมีตำแหน่งตำนองนี้จะมวยนำบริยังโก้แต่สมสบายเจ็บติดเจ้าท่าลงในเนียงนั่งแล้วแต่เนียงเพียคุ้นน้องกลมรงนี้จินิจลงในเนียงจะสมาชิกหรือจะโกนจะเจ้าหรือว่าลงในเนียงหนึ่งเอาเชี่ยมาจ้าบริยังโก้ดรามน้าเยื่อเรศได้ปีร้อยหกสิบปีเอเคนี่ตอนนี้ยังอาจขอจะท่าพรำกับมวยชนะมาเฮ้ยน่ามันสันเคยไม่น่าไปเชียนมกตัวซะมาแบงก็มาดองมาดองก็เคยแต่อาชีพหรือมอโอ้ได้พระเตอร์ถึงจ้าชนะมาปั้นรบุญร้อยจัดสุดพรำดักตามเพลาหรือเละหนึ่งเมาดอกตรุบพร้อมแต่งดาวมันลาเตะใดเตะเอามันทานเลยวงมู่วงสักวงหม่อมม่วงตามจามโรมติดทองมันเมียนไอ้ไอ้เมื่อซอกราวตะปิดานเชื้อประเคยราคาก็เชื้อดอกกัดเจ้าอารัดอารีดามไตรหนึ่งโอตึกกับขวามุยได้เหล่านี้จะเธอสปินสลองตะมาคางทิศแต่เมียนอะไรซอกราวปีกุมสมาวหนึ่งเปรย์เงียบบาทมันล้าตรุกหนุกเป็นเคยท่าการนี้ตัวเฟอเมียนกลางเจ็ดหน้าบาทมาตุกกลุ่มโรงนี้เจ้าเมียนอาภิวัตธรรมจิตฉบับหนึ่งรุกเรียนตนเตรียมโยกใดตัวเองคือใดนู้ก่อนหนึ่งกันแต่สุขรุปดิฉันสำนักสีปีแต่ถ้าบ่าวมันช่วยแค่อภิวัตเต้กลัวแต่บัตรเวียกับโรนิชาวจังกิดท้ามันกลัวทั่วดิฉันลายสำรวมเมียนถ้าเจาะเยื่อเกลกาเอาไว้ทำไมบรรทออกับโรนิบ้านเมียนมาแตกละเกจิมรุ่งเอาบรรทออเพื่อวัดพนมจมุนดิฉันให้เติมเกี่ยวกับคำอัดเพื่อพลังหรือได้หกสิบปีเอเคอร์มุนจีเรื่องนี้ยังมันได้องคุยในเยี่ยนี้เอาติดประกาศมาดองนาทีจูบเพียประมาณดองมาดองกับน้ำเพียเยตาปีพลังเมและควอลควายแต่เรื่องไม่เชื่อมันโดนว่าปะทัวตาวัดนุ่มเราตรองนาแล้วก็วัดเราตรองไงละนั่งละยังมันได้ปีเพียสาเนี่ยแต่ตาลุยนางหนึ่งโยกมาสร้างวัดนมนุ่งบานปีนาสุดท้ายก็แจกสถานเธอพระพระเธอภาพที่ดาวเรืองเกียรหรือก็สมแกรนขณะดาลุยคลายเธอพลังมันถึงเมียนบังอเกพงบ้านได้เชื่อมจุ่มเรียจานดองหายตาพระยังขลับเมียนแต่ก็โยกเต้าจังไห้หรือไอ้ฟาดีโรคนำลาพิษปมบานแล้วการบาเมียนปัญหาเรื่องลุยเรื่องการดิษแน่ตามกุมเนตเชื่อมเยงกูแต่พาเรื่องกุมโรงสร้างกองทุนทมนุริยะสันการสร้างวัดนุ่มจีเรื่องทมเมียนเปรตเรียมปรามชนะหมายมันเคยเถื่อแต่หนึ่งชมโจรมาไถ่ไหมก็สับกระจังไอ้เถื่อชมสันคืนท่าสมาชิกเยงกูแต่ช่วยอปธรรมกุมโรงมวยหุ้นมาร้อยดอลลาร์ขนมชนำเยอะน้องออกเงี้ยดังถ่าเมียนเดน่าจังออลุยออกกะเต้แต่ส่วนก้าวนี้ก็จิการจำบักเรื่องเมทนานฟีนี้ดิเจกุมนิตรวาลบ้องมองปับปียงเราตามกลุ่มโรงเซียนเซ็งเจก็โยกกุมนิตนี่มาปราได้โดยเชียเราตามเตะจูลหรือติงรูมเมียนคอนโดมิเนียมจะดามหรือก็สมาคมกีฬาเซียนเซ็งโดยเชียวิลไวกอล์ฟไอกิจวนแต่รังเทนนิสไอกิจวนละกิจสตแต่สมพระอุปถัมภ์แบบนี้ยังมีเพียวหุ่นดาบันบังตีหายจังอ๋อบุญร้อยหกสมุนเพียวหุ่นบามจ่าเพียวหุ่นจังนี้สกนี่บังอ้อยชนะกรรมธิการเยอะเรียงโก้ก็หนังบานพระบุญเมินประมวยปันมาร้อยดอลลาร์น้องมือฉน้ำตายหมดโดนลงไปนี่ยังมาตัวตายผมใบปันประมวยรอยคือแปดสับประมวยหุ่นปนอกปีแตงอเชียงบุญรอยมาประพุบจำนวนมวยเตี้ยคือขนมจำนาวเพียหุ่นแตงผมปีรอยสายสับเพียหุ่นปีรอยเจ็ดสับประมวยหุ่นเอาบางเหมือนกันครบ
คิดเจ็บพระก็เชียงดอกเหมือนดอลลาร์ได้ซึ่งดังทาน้องจำนาวมาจากเสียหุ่นดังนี้คิดใบรอยหุ่นนี้เมียนมวยจำนวนโลกมันดังทาเมียนก้าดำล้างสายหุ่นมวยจำนวนตีดมันจองบังมาไอ้ก็เกี่ยวเรื่องข้อผิดพลาดเสียสำเร็จเพียรใต้การาเพียรจานเกโปร่งหายกูแต่โทรตามเสียว่ามันกูเล่าเรื่องตัวตึงไอ้หนึ่งมวยจำนวนตีดติบไอมันเป็นลุยทางจังจะเจาะมันจังบังลุยย้ำก็มันดังจะเทยังนาเต้แต่ไม่เอาบังไอ้กรุบกรุบเมาส์เพราะถ้าบัตรยังควักแบบนี้ยังเล่าแบบนี้เราเมียนเนี่ยได้มันโปร่งบังแบบนี้จะเรียกมันกรุบตึกว่ามันเป็นตึกว่ากำปองแต่คิดปีเราเปล่าเคยอย่างน่าเติมอาสมอ่อยสมาชิกนะบองมันทันกลุ่มหนึ่งบองในกลุ่มเมาโน่ก็เมียนมิดนะสนับคอลเมาปีบอร์เต้ปีปฏิบรังประธาโลกเมียนโซลิชองบ่าโซลิชองมวยกับไม่ดอสายเรื่องนี้คือโลกประธาหนึ่งโรคประมาประตูติงหุ่นปีมจาหุ่นแต่งปีร้อยเจ็ดสิบประมวลหุ่นดัดบ้องเหมือนกันกรุบแล้วเนี้ยได้เป็นปรัชนาในเกสมาชิกมรยังโกอาโยกหุ่นตุลโลกเอาโลกดัดยมสันนมัตถาเจตเทวดาเลยเจ้าเราลงมาช่วยตันเปรวิลีบ่าคือจำเปรดัดยมกบงดัดต้นจุนนิดแล้วเนี้ยสมาชิกดัดปรัชนาในเกสมาชิกมรยังโกแต่บ้องเหมือนกรุบก็สมอันเชยบ้องอกรุบเต๋อรีไอโลกเนี่ยดาวมิ่นปรัชนาเลยเจียสมาชิกก็สมดอกคลวนเฉ่งเต๋อดาวยกเพี้ยหุ่นระบาดโลกเนี่ยตุลโลกอ๋อเทวดาโอเทียห่อโลกเก่าสุดท้าหนึ่งเนี่ยใส่ที่โตดั่งเรากรองเกรนไอลินรัฐอิลลินอยส์ดาวบ้องเมาส์แต่ปีร้อยดอลลาร์เราคว้ามือป้อนมาร้อยดอลลาร์ทีโลกไอโลกเพี้ยหุ่นนี่ตัวตัวพระปีร้อยดอลลาร์ปีเทวดาให้เทวดาก็หนึ่งเจงลุยหมดปันมาร้อยดอลลาร์เอาไปเรียงโกลูกลิมสุธาในมอนทรีลแคนาดาลูกบองมาตายมาร้อยดอลลาร์มาลูกมันปรัชนาในจีสมาชิกเรียงโกเต้ลูกอาจลวกสิบบานตัวตัวใดมวยเพียบบุญเอกเถอะก็เอาลูกเทวดาได้ลูกก็มันเติมกาได้สาธิตพระโลกิเตวดาว่าฮอมาลืมเมฆอย่างเนาะเพื่อได้ใช้โลกสุดท้ายก็นักบานตัวตัวพระมร้อยดอลลาร์ยกตัวปิงชนาวหรือก็ตัวเอกบานบ่าจำนายไอ้สมาชิกจำนวนปีร้อยมาภัยปีหุ่นมาละจ้ะหุ่นปีร้อยมาภัยปีได้นักคว้าแต่ปีร้อยดอลลาร์เทียบเราเนาะมาโลกมองครบเรียงโก้ก็นักเมียนจำนวนประมวยเมินประมวยปั้นประมวยร้อยดอลลาร์ท้ายบัตรเจริญโลกต้องออกเงี้ยมันปรัชนาเราจีสมาชิกจังลวกก็เตวดาตะตูติ้งละหายเตวดาก็นึกมองพระนะเดินขวานึกมาเอาไอ้ช้างบริยังโกได้เย็นก็นึกบัตรบ้องสมาชิกเต๋อประมาณจะปีร้อยเนี่ยบ่าปัดสมาชิกกับพี่บริยังโกเราเมียนในหลายมันจะอ่อนในเต๋อปลุกน้องธนะเกี่ยมจ้าหุ่นโลนเนียมเป็นซิดหมอกซางโกนแจหรือก็ติงแคมเปอร์ยมหมอกตกเจ้าหนึ่งก็บ้านติงโมบิลโฮมก็บ้านไปก็บ้านว่ารถใดพันเยอะยิ่งจังเพื่อไอ้ก็บ้านเรื่องพันเยอะยิ่งเมนเทนุ่งกำลังตัวสร้างบีเมียนไอ้ให้ไม่ยากเทียดอาเรื่องสร้างนั่งเมนเทนยังไอ้สร้างบ้านว่าโลนเนียมมาทุกเจนเหล่านี้เจ้าตัวนะสำหรับเมาสำหรับไปช็อปหรือก็ตัวเลงเมอร์เทลบีชนะจำง่ายแต่ไปสุดทำไม่ก็น้องบอลานเต๋อไม่เมาก็ลาก็น้องบ่าตาม US 74E ไม่เมาสามสิบประมุ่ยในตีบ่าว่าเต๋อตาม I 95ไอ้หนึ่งไม่เมาใส่สิบใบในตีพยายามที่จะยื่นไอ้โยกมรูตามสมาคมบอกปวดคลั่งปวดเอ็นเดียบ่าเราจอดจ้าปุ่นงเกฟื้นกำภายปัดจุ่มวิงได้ผันเกให้ทางเรานั้นเกสร้างไอ้กบาลทางรัฐอันเมียนโจลเตอร์วิวเวอร์บานเทวายังศึกษาการในนั้นยังมาเธอตามกบาลบ่าบางเราจอดใจกิจบ้านทางนอร์ทแคโรไลนาก็มันกลัวแต่บัด
รู้สึกเรายังนั่งรอทำเป็นแบบนี้นั่นแหละมีลูกโฮลมามีเพลย์มีถึงล้ออะไรอย่างเงี้ยปัญหาเรื่องนี้ยังคิดถึงในกราดีดดูใช่ไหมลงในเนียงดาวเลี้ยงจังเพื่อที่สมาชิกระบบแรงโก้สมเชื่อจะตรงจมวันลูกเทวดาบ่าจำจำจะตรงต่อติดที่จังก็มันจะตรงอย่างไรได้ลูกปรับไอ้ดังอ๋อเกินราคาเมียนจมเรื่องมวยนี่ทำไมเราเลยเราในนี้อาจช่วยเยอะแบบหนึ่งมาหรือมุ้ยบองของกรุบทอดบานลุยยมมาปราปราสของกาตัวปรองหรือของกาคิดคู่ไอ้ทอดเตี้ยมาหรือมุ้ยก็ล้อเอาโลกเทวดาว่าปีนี้เป็นโลกไงนี่เป็นมหาย